수아야, 네. 아빠 갈 때까지 재밌게 놀아, 은하랑. 울리지 아빠, 말고. 어디 있는 거예요? 아빠 지금 회사에 있지. 왜요? 일하는 시간이니까. 그러면 집에서 일하면 되잖아요. 이제 회사에서 일해야 돼요. 왜요? 그렇게 됐어요. 아빠는 힘들어요, 일하는 거? 힘들어요. 그럼 아빠는, 아빠, 어, 안 하면 된다고? 네. 근데 왜 해야 해요? 왜 일해야 되냐고요? 네. 안 하면 어떻게 될까요? 몰라요. 몰라? 안 하면 엄마가 어떻게 된다 그랬어? 네? 뭐라고 말했지, 엄마가? 밥을 못 먹게. 밥을 못 먹어. 밥을 못 먹어. 장난감도 못 타. 나 장난감 맞아. 못 타. 장난감 못 사. 우리 굶어 죽어야 해. 굶어 죽어야 해. 엄마가 그런 말을 안 했던 것 같은데. 아, 너무 웃겨. 우리 수아 굶지 않게 아빠가 열심히 일해야 돼, 그래서. 그러니까 아빠가 일하는 거야. 아빠, 화이팅해요. 힘내세요. 그래. 힘내세요, 할지. 은하도 해줘. 찡. 아빠. 고마워. 아빠 힘낼게. 네. 은하야. 아이고, 선생님. 어, 나 전화 끊을게요. 수아가 끊어.